맞아요. 뭐가 있었어. 이렇게 한 번씩 보여요. 여기도 레시피 떡볶이를 줬었죠. 어떻게 먹게? 가서 준비할 게 있어. 물총 쏴주고 놀 때. 물총 싸고 놀 때. 사람 같은 거. 사람 잡고 놀 때. 중간에 가서 집에 그렇게 많아서 제가 그때 생활하고 진짜.
부끄러워. 야, 어떻게 된 거야? 글쎄, 차라리 이게 낫다. 눈썹 살리고, 오늘 안 사는 다 고수들이야, 고수들. 어? 더 강력해졌지. 심하고 예쁘지 않게 생겼는데 똑바로 이거 하나 나가는 친구 같아. 제 의뢰인의 이익을 위해 최선을 다해줍니다. 부상자 팀일걸요? 합격자 중 한 명이 차은경 변호사님 소원되는 거 아닌데? 그래? 괜찮았으면 또 이런 생각 추가하나? 남의 얘기 들어요. 너무 그렇게 본인 하고 싶은 거 다 하면 하실 사람 아무도 없어요. 외도를 저지른 당사자는 이혼 청구를 할 수 없다고 그랬습니다. 그래서 저는 변호사가 아니고 학생이에요. 또 잘못한 거 애한테 절대 말하지 마. 알았지? 합의하자고 계속 연락이 와요. 어떻게 할까요? 이번 사건 회복으로 모르겠어. 난 그런 생각 절대